জয় শ্রীকৃষ্ণ। রাধে রাধে। জয় মা লক্ষ্মী দেবীর জয়। এই লক্ষ্মী মন্ত্র শুনলেই অফুরন্ত অর্থ লাভ হয়, সঙ্গে পাওয়া যায় বিশ্বের সমস্ত সুখ, শান্তি, সমৃদ্ধি। এই শক্তিশালী লক্ষ্মী মন্ত্রটি দেবী মা লক্ষ্মীর উদ্দেশ্যে নিবেদিত মন্ত্র, যা সম্পদ, সমৃদ্ধি এবং সৌভাগ্যের জন্য জপ করা হয় অথবা শ্রবণ করা হয়। তাই রোজ শুনুন এই মহাশক্তিশালী লক্ষ্মী মন্ত্রটি। নমস্কার প্রিয় দর্শক বন্ধুরা, মন্ত্রশক্তির আরাধনা চ্যানেলের পক্ষ থেকে আপনাদের সকলকে প্রাণ ভরা শুভকামনা এবং অনেক অনেক ধন্যবাদ। আজকের ভিডিওতে শুনতে চলেছেন দেবী মা লক্ষ্মীর একটি বিশেষ শক্তিশালী মন্ত্র। বিশ্বাস করা হয় যা শুনলেই অগাধ অর্থ প্রাপ্তি হয়। শুধু একবার মন দিয়ে শুনুন এই মহাশক্তিশালী লক্ষ্মী মন্ত্রটি। মা লক্ষ্মী দেবীর কৃপায় আপনার জীবনে ফিরবে সুখ, শান্তি এবং অগাধ অর্থ। যদি আপনার সংসারে অর্থের অভাব হয়, দাম্পত্য জীবনে অশান্তি হয় অথবা আপনার জীবনে বারবার বাধা আসে, তাহলে প্রতিদিন মাত্র 28 বার এই শক্তিশালী লক্ষ্মী মন্ত্রটি শ্রবণ করুন। 108 বার শ্রবণ করতে পারলে তাড়াতাড়ি আপনি আর্থিক উন্নতি সাধন করতে পারবেন। আর যদি সম্ভব না হয় তাহলে অন্তত 28 বার শুনুন এই শক্তিশালী মন্ত্রটি এবং মনে মনে মা লক্ষ্মী দেবীকে বলুন, মা গো, তুমি জগতের জননী, ধনের অধিষ্ঠাত্রী, তোমার কৃপা ছাড়া মা নিঃস্ব হয় প্রাণী। সুবর্ণ সমতেজময়ী, শঙ্খ চক্র গদাধারিণী, কমলে বসিয়া তুমি সকলের পূজ্য। মা গো, তুমি করুণাময়ী, মনে মনে বলবেন। তারপর মহালক্ষ্মী দেবীর এই শক্তিশালী মহামন্ত্রটি মনোযোগ সহকারে 108 বার শ্রবণ করবেন এবং অনুরোধ করব এই ভিডিওটি আপনার আপনজনদের মধ্যে শেয়ার করে দেবেন। তারাও যেন মা লক্ষ্মী দেবীর কৃপা থেকে বঞ্চিত না হয়। তার সঙ্গে এই চ্যানেলের ভিডিও যদি আপনাদের ভালো লাগে অবশ্যই চ্যানেলটিকে সাবস্ক্রাইব করে রাখবেন এমনই ভিডিও প্রতিদিন পেতে। এছাড়াও কমেন্ট বক্সে লিখবেন, জয় মা লক্ষ্মী দেবীর জয়। আসুন এবার আমরা ভগবান বিষ্ণুর নাম নিয়ে শুনব মা লক্ষ্মী দেবীর এই শক্তিশালী মহামন্ত্রটি। ওম নমো ভগবতে বাসুদেবায়। জয় মা লক্ষ্মী দেবীর জয়। জয় বাবা প্রভু নারায়ণের জয়। ওম শ্রীং হ্রিং কমলায় স্বাহা। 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 ওম
श्रीं ह्रीं कमलायै स्वाहा। ॐ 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 श्रीं ह्रीं
स्वाहा। ॐ श्रीं ह्रीं कमलाय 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 स्वाहा।
ह्रीं कमलाय स्वाहा। ॐ श्रीं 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 ह्रीं कमलाय स्वाहा। ॐ
कमलाय स्वाहा। ॐ श्रीं ह्रीं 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 कमलाय
कमलाय स्वाहा। ॐ श्रीं ह्रीं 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 कमलाय
পাওয়া